제가 사실 이렇게 좀 귀여운 모습을 보면 네. 간식을 맨날 주고 싶거든요. 아. 어느 정도를 줘야 적절할지 간식을. 사실 들으시면 놀라실 텐데 적정 간식량은 밥 양의 10%? 되게 적어요. 아, 그런가요? 그래서 사실 하루에 객검 하나면 끝나요. 아, 그런가요? 네, 그래도 아이 그다음에 보호자분을 위해서 좀 더 주는 게 나으니까 아, 그걸 계산했을 때는 먹는 밥을 조금 줄이고 대신에 간식을 좀 늘리는 방향을 해보길 수도 있어요. 빅종이 된 게 저 때문인 것 같아요, 아무래도. 생각보다 칼로리가 많기 때문에 어, 좀 주의가 필요하긴 합니다.